항아리. 내게는 항아리가 하나 있습니다. 그걸 지난 봄에 동백나무 아래 놓아두었습니다. 항아리는 멀뚱멀뚱 앉아있습니다. 어두워져도 날이 어두워진 줄 모르고 앉아있습니다. 항아리는 제 몸에 물이 넘는 줄도 모르고 앉아있습니다. 그제는 물밴 항아리의 수면에 사르름이 얹혀있었는데 오늘은 날이 풀려 잔잔하게 물결이 흐릅니다. 나는 조용하게 일어나는 그 맑은 물결 같은 말씀을 기다려 항아리 옆에 앉아있습니다. 어느 날 아침에는 삼까치 한 마리가 항아리에 앉아있다 수면 아래로 들어가는 것을 보았습니다. 더 전날에는 가랑잎의 말들이 들어가는 것을 보았습니다. 훨씬 전날에는 일어난 구름, 사랑, 실바람과 풍설, 질긴 장마, 무서리, 그리고 동백꽃이 수면 아래로 들어가는 것을 보았습니다. 동네 사람이 내 집에 찾아와서는 항아리 속이 궁금해 들여다보다 그만 수면 아래로 얼굴이 아주 들어가고 만 일도 있었습니다. 항아리는 제 몸속으로 들어간 이들의 명부를 갖고 있지만 그마저도 가라앉혀 놓았으니 그 이름들을 다 알 수는 없습니다. 나는 오늘 항아리 옆에 앉아 항아리처럼 입을 벌리고 하늘을 우러러 아 탄복하는 소리도 내고 내 갑갑한 속을 떠올려 웅아웅아 우는 소리도 냅니다. 그래도 항아리는 한 말씀도 없으시니 나를 항아리에 쏟아붓습니다만 늘 그러하듯 제 몸